সালামর কুনু জবাব দিলা না। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মসজিদর মধ্যে গেলা, আর সাহাবায়ে কেরাম অকলরে কইলা, "আমার তো সালামর কুনু জবাব দিলা না।" হযরতে সাহাবায়ে কেরাম অকলে আবার মশওয়ারা করলা। এখন হযরতে উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু, যেইন খলিফায়ে সানি আছলা, দ্বিতীয় খলিফা আছলা, তানে সবে মশওয়ারা করলা। তাইন তো এইদিকে নবীজির শ্বশুর, নবীজির শ্বশুর। তখন সাহাবায়ে কেরাম অকলে মশওয়ারা করি হযরতে উমররে পাঠাইলা, হয়তো উমরর সালামর জবাব দিলাইতে পারইন, কারণ উমরর জরিয়ায় ইসলামর বহুত বড় বড় কাফির অকল, ইসলামর বহুত বড় বড় জিহাদর মধ্যে ফতেহ লাভ করছইন, জয়ী অইছইন, কারণ বহুত বড় উমর আছলা, যানে শয়তানেও ডরাইতো। আপনারা সবে জানইন, সবে জানইন উমররে শয়তানেও ডরাইতো। তো যাই হোক, হযরতে উমররে পাঠাইলা। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু তদ্রূপ সেইভাবে গিয়া, "আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ।"